생일 축하합니다 생일 축하합니다 생일 축하합니다 다음에 더 잘 준비해 올게요 준비하셨어요 민현명 이리로 와 생일 축하 노래 듣고 어땠어요? 재미있었어요? 고마워요 친구들 생일 축하 노래 듣고 어땠어요? 좋았어요 고마워요 고민규씨 생일 축하 노래 듣고 어땠어요? 정말 6학년에 정성이 느껴진 것 같습니다 감사합니다 윤슬이 생일 축하 노래 듣고 어땠어요? 큰일 안내오빠들이 동기가 있었을 것 같아요 고마워요 민수야 아까 생일 축하 노래 듣고 어땠어요? 아주 좋았고 재밌었어요 고마워요 아론이 생일 축하 노래 듣고 어땠어요? 기분 좋았어요 고마워요 친구 생일 축하 노래 듣고 어땠어요? 괜찮았어요 고마워요 예쁘시네요 선생님 혹시 아까 생일 축하 노래 듣고 어땠어요? 내가 우리 빌미에서 처음 듣는 노래를 너무 좋았고 네 기뻤어 앞으로도 했으면 좋겠다 네 감사합니다 볼거야 상현아 아까 생일 축하 노래 듣고 어땠어? 재밌었어요 어? 재밌었어 아 그래 고마워 오랜만에